హాయ్ అండి, నేను మీ డాక్టర్ లావణ్య సంబంధి. యాక్చువల్లీ ఈ సీజన్లో పిల్లలకి ఎక్కువగా జలుబు దగ్గులు అనేవి చూస్తూ ఉంటాం. ఒకవేళ పిల్లలకి జలుబు దగ్గులు సివియారిటీ ఎక్కువ ఉంటే ఖచ్చితంగా మీ పిల్లల ఒక చెస్ట్ని వీడియోలో చూపించినట్టు అబ్జర్వ్ చేయండి. ఎందుకంటే వాళ్ళకి ఏమైనా నిమోనియా కానీ ఇవన్నీ స్టార్ట్ అవుతున్నాయి అంటే కనుక ఖచ్చితంగా వీడియోలో చూపించినట్టు పిల్లలు ఆయాసపడుతూ డొక్కలెగరేస్తూ ఇవన్నీ ఉంటాయన్నమాట. సో ఖచ్చితంగా మీ దగ్గర ఉన్న పీడియాట్రిషియన్ని వెంటనే కన్సల్ట్ చేయండి అలా ఉంటే కనుక. ఎందుకంటే వాళ్ళకి నిమ్మో రావచ్చు, ఆరల్స్ అక్యూట్ బ్రాంకలైటిస్ అంటాం, ఇలాంటి డిసీజెస్ వచ్చే అవకాశాలు ఉంటాయన్నమాట. సో ఖచ్చితంగా జలుబు దగ్గులు ఉన్న పిల్లలకి ఇలా ఆయాసం ఉందా లేదా అని చెస్ట్ మాత్రం అబ్జర్వ్ చేస్తూ ఉండండి. థ్యాంక్ యూ.